Good morning, students. Welcome to the 19th tutorial of the chapter Real Numbers. In this tutorial, let us solve question number 3 and question number 4 from exercise 1.5. Look at this. This is question number 3 from the exercise. Evaluate each of the following in terms of x and y. If it is given x is equal to log 3 to the base 2 and y is equal to log 5 to the base 2. మనకి ఈ మోడల్లో ఏం చేస్తాడంటే లాగరిథం ఉన్న కొన్ని నెంబర్స్ ఇస్తాడు వాటిని మనం ఎక్స్ అండ్ వై టర్మ్స్ లో కన్వర్ట్ చేయాలి ఇక్కడ ఎక్స్ ఏంటంటే లాగ్ త్రీ వై ఏమో లాగ్ ఫైవ్ రెండింటి యొక్క బేస్ కూడా 2a సో బేసికల్గా ఇలాంటి ప్రాబ్లమ్స్ ఇచ్చినప్పుడు మనం ఏం చేస్తాం అంటే మనకి ఇచ్చినటువంటి ఏ లాగరిథం అయితే ఉందో దాన్ని వీలైనంత వరకు ఎక్స్పాండ్ చేస్తాం అది ప్రైమ్ ఫ్యాక్టరైజేషన్ వల్ల కావచ్చు ఎక్స్పోనెంట్స్ ముందు తీసుకురావడం వల్ల కావచ్చు ఒక లాగరిథం ని సెపరేట్ చేయడం వల్ల కావచ్చు ఇలా చేసే క్రమంలో ఎక్కడెక్కడైతే మీకు లాగ్ త్రీ టు ద బేస్ టూ అనే టర్మ్ వస్తుందో అక్కడ ఎక్స్ తోను లాగ్ ఫైవ్ టు ద బేస్ టూ వస్తుందో అక్కడ వై తోను ఆ టర్మ్ రీప్లేస్ చేసి మన ఆన్సర్స్ రావాల్సి ఉంటుంది మనం ఈ ప్రాబ్లమ్ సాల్వ్ చేసుకుంటా పోతే మీకు చాలా ఈజీగా ఇవి అండర్స్టాండ్ అవుతుంది లుక్ ఎట్ ద ఫస్ట్ క్వశ్చన్ లాగ్ 15 టు ద బేస్ టూ దీని వాల్యూ మనం కనుక్కోవాలి ఇన్ టర్మ్స్ ఆఫ్ ఎక్స్ అండ్ వై యాక్చువల్ 15 కాంపోజిట్ నెంబర్ కదా వెన్ యూ ఫ్యాక్టరైజ్ 15 You will have 3 into 5. So in the first step, we'll write this as log 3 into 5 to the base 2. So 15 is 3 into 5 and rasam. But actually, ikkada chudandi log 3 into 5 ante oka product ki logarithm undi. Ila product ki logarithm unnapudu manam em cheyachu? Ee individual factors ki okokka sari vidividiga logarithm rasi aa logarithms madhyalo manam addition pedtam. You have to place plus between the individual terms. And the formula that we use is log xy is equal to log x plus log y. Similarly, you will have here log 3 plus log 5 2. Of course, base 2 1 kondi log 3 to the base 2 plus log 5 to the base 2. You can see my question lo log 3 to the base 2 ni x annadu. Adhe vidhanga log 5 to the base 2 ni y annadu. So, ikkada manaki ee log 3 to the base 2 lo x tonu log 5 to the base 2 ni y tonu manam substitute chestam. So, you will have this as x plus y. So, ఇక్కడ చూడండి క్వశ్చన్ లో మనకి log 15 to the base 2 ఉంది మనకు వచ్చిన ఆన్సర్ x plus y అంటే xy లు మాత్రమే ఉన్నాయి సో ఈ విధంగా మనం ఇలాంటి ప్రాబ్లమ్స్ సాల్వ్ చేయవలసి ఉంటుంది లుక్ ఎట్ సెకండ్ ప్రాబ్లమ్ log 7.5 to the base 2 సో ఇక్కడ చూడటువంటి ఈ log 7.5 to the base 2 ని మనం xy టర్మ్స్ లో తీసుకురావాలి ఫస్ట్ 7.5 ని చూడండి యాక్చువల్లీ 7.5 is 75 by 10 ఈ 75 లోను 10 లోని 5 కామన్ ఫ్యాక్టర్ 5 15s, 5 2. So you have 15 by 2. So this solution lo manam ekkadaithe manaki 7.5 undo akkada 7.5 ni manam 15 by 2 tho replace chestam. Malli ikkada din chudandi, it is like log x by y. Manaku telusu log x by y is log x minus log y. Intaku mundu problems lo kuda manam solve chesam aa lekkani din manam expand chesam anukondi, you will have log 15 minus log 2. రెండింటి యొక్క బేస్ 2 సో లాగ్ 15 టు ద బేస్ 2 మైనస్ లాగ్ 2 టు ద బేస్ 2 ఈ 15 యాక్చువల్ గా 3 ఇంటూ 5 అని రాసాం 3 ఇంటూ 5 అని రాస్తే లాగ్ 3 ప్లస్ లాగ్ 5 మైనస్ లాగ్ 2 వస్తుంది యాక్చువల్ లాగ్ 15 ఇప్పుడే మనం చేసాం ఇంతకు ముందు ప్రాబ్లమ్ లో సాల్వ్ చేస్తే మనకి x ప్లస్ y అని వచ్చింది సో ఇక్కడ లాగ్ 15 టు ద బేస్ 2 ప్లేస్ లో x ప్లస్ y అని రాస్తాం మరి లాగ్ 2 టు ద బేస్ 2 చూడండి ఇక్కడ లాగరిథం రాసిన నెంబర్ ఈ బేస్ రెండు ఈక్వల్ అలాంటప్పుడు లాగరిథం వాల్యూ మనకు తెలుసు ఎంత 1 So log 2 to the base 2 place lo 1 and substitute chestam. Then you will have x plus y minus 1. Ee log 15 to the base 2 x plus y ichindi intu mundu problem lo solve chesam kabatti then dan ikkada skip chesanu. Mee ganaka log 7.5 an iste aa log 15 x plus y ela vachindo kuda meeru cheyalsi untadi. Let us move on to the next one. Log 60 to the base 2. 60 ni manam prime factorization cheyali first. 60 you will have 2 into 2 into 3 into 3. 2 2 is 4, 4 3 is 12, 12 by 60. ఈ 2 into 2 ని మళ్ళీ 2 square అని రాయాలి. So you have 2 square into 3 into 5. So మనకి ఇచ్చిన క్వశ్చన్ లో log 60 ప్లేస్ లో log 2 square into 3 into 5. మళ్ళీ ఇక్కడ ఒక ప్రొడక్ట్ లకి లాగరిథం లా ఉంది. అప్పుడు మనం ఏం చేయాలి? ఈ ఇండివిడ్యువల్ ఫ్యాక్టర్స్ కి లాగరిథమ్స్ రాసి మధ్యలో ప్లస్ పెడతాం మనం. ఎందుకంటే log xy is equal to log x plus log y. ఆ లాజిక్ యూస్ చేసుకుని మనం హియర్ యూ విల్ హ్యావ్ log 2 square plus log 3
plus log 5. This is what you will have in the next step. And it is base 2a. Mali ka chudandi. Ikkada logarithm rasina number ki exponent vachindi. Ee exponent em chestam manam? Ee munduku teeskelli coefficient kinda rastam. We use the formula log x power m is equal to m into log x to the base a. Aa formula ni use chesukunte manaki what you have here is log 2 square place lo manam 2 log 2 ani rastam. So 2 log 2 plus log 3 to the base 2 already x ani ichadu manaki. Alage log 5 to the base 2 kuda y. So in place of these two I have written x plus y. Malli idi chudandi log 2 to the base 2. Log 2 to the base 2 anedi log a to the base a la undi. Din value 1. So ikkada log 2 to the base place base 2 place lo 1 rastanu. So you will have 2 into 1 plus x plus y. Malli chudandi 2 into 1 we know that 2 ones are 2. So appudu manaki 2 plus x plus y ani vachindi. Meer kavalante dinni order lo raste x plus y plus 2 ani kuda meer raayochu. Right, let us move on to the next problem. Logarithm of 6750 to the base 2. 6750 ni manu factorize chesthe 2 into 3 cube into 5 cube vachindi. So manaki ichin solution lo 6750 place lo 2 into 3 power 3 into 5 power 3 ni substitute chestam. Malli ikkada 3 factors unnai. Individual ga okka daniki logarithm rastam. Appudu em vastundi manaki log 2 to the base 2 plus log 3 cube to the base 2 plus log 5 cube to the base 2. ఒక్కొక్క దానికి విడివిడిగా లాగరిథం రాశాం మనం. మళ్ళీ ఇక్కడ చూడండి ఎక్స్పోనెంట్ ఉంది. ఈ ఎక్స్పోనెంట్ ని కోఎఫిషియెంట్ గా ముందుకు తీసుకురావాలి. అలాగే ఇక్కడ 5 క్యూబ్ లో ఉన్న ఎక్స్పోనెంట్ ని కూడా ముందుకు తీసుకురావాలి. ఎందుకంటే log x పవర్ m is equal to m into log x. ఆ లాజిక్ ప్రకారం యు విల్ హావ్ log 2 to the base 2 plus ఇక్కడనటువంటి 3 కోఎఫిషియెంట్ అయితే 3 into log 3 to the base 2 అలాగే 3 into log 5 to the base 2. మళ్ళీ ఇక్కడ చూడండి log 2 to the base 2 ఇందాక నుంచి యూస్ చేస్తాం మనం. అది యాక్చువల్ గా 1 రైట్. అలాగే ఈ log 3 to the base 2 x అని ఇచ్చాడు ప్రాబ్లం లో మనకి. అదే విధంగా log 5 to the base 2 y అని ఇచ్చాడు. సో ఇక్కడ ఇది 3x ఇదేమో 3y అవుతుంది. సో అల్టిమేట్లీ ది ఆన్సర్ ఇస్ 1 + 3x + 3y. ఈ విధంగా మనకి ఏ కాంపోజిట్ నెంబర్ ఏ ఫ్యాక్టర్స్ ఇచ్చినా సరే xy టర్మ్స్ లో మనం దాన్ని కన్వర్ట్ చేసి రైట్. దిస్ ఇస్ అబౌట్ క్వశ్చన్ నెంబర్ 3. లెట్ us మూవ్ ఆన్ టు క్వశ్చన్ నెంబర్ 4. ఎక్స్పాండ్ ది ఫాలోయింగ్. ఇలాంటి ఇంతకు ముందు కూడా మనం చేసాం. లాగ్ 1000. ఇక్కడ చూడండి మీరు అబ్జర్వ్ చేస్తే ఇక్కడ బేస్ లేదు. బేస్ లేకపోతే ఎవరు నెట్ బేస్? 10. ఎందుకంటే అవి కామన్ లాగరిథమ్స్ కాబట్టి. ముందు 10 ని మనం 1000 ని మనం ప్రైమ్ ఫ్యాక్టరైజేషన్ చేస్తే యు విల్ హావ్ 10 * 10 * 10 అంటే 10 పవర్ 3. సో ఇక్కడ 1000 ప్లేస్ లో ఐ హావ్ రిటన్ 10 క్యూబ్ టు ది బేస్ 10. ఇక్కడ మళ్ళీ 10 కి ఎక్స్పోనెంట్ ఉంది. ఎక్స్పోనెంట్ మనం ముందు తీసుకొచ్చి కోఎఫిషియెంట్ ఇంద కదా రాస్తాం. లాగ్ ఎక్స్ పవర్ m టు ది బేస్ a ఇస్ ఈక్వల్ టు m ఇంటూ లాగ్ x టు ది బేస్ a. సో అక్కడ ఇక్కడటువంటి 10 యొక్క ఎక్స్పోనెంట్ ముందుకు వస్తే 3 ఇంటూ లాగ్ 10 టు ది బేస్ 10. ఇక్కడ చూడండి మళ్ళీ లాగ్ 10 టు ది బేస్ 10. లాగరిథం రాసిన నెంబర్ దాని బేస్ రెండు ఈక్వల్ అంటే దీని వాల్యూ 1. సో మనకి అల్టిమేట్ గా ఏమొస్తుంది? 3 ఇంటూ 1 3 1s are 3. రైట్. లెట్ us మూవ్ ఆన్ టు ది నెక్స్ట్ ప్రాబ్లం. లాగరిథం ఆఫ్ 128 divided by 625. ఇది ఎలా ఉంది? యాక్చువల్ గా log x by y లా ఉంది. వి నో దట్ log x by y is equal to log x minus log y. ఆ లెక్కనేది log 128 minus log 125. దిస్ ఇస్ ద ఫస్ట్ స్టెప్. సో ఇండివిజువల్ గా లాగరిథమ్స్ రాసి ఇది పై కాబట్టి మధ్యలో మైనస్ పెడతాం. ఇప్పుడు ఈ 128 కాంపోజిట్ నెంబర్, 625 కాంపోజిట్ నెంబర్, రెండింటిని ప్రైమ్ ఫ్యాక్టరైజేషన్ చేస్తే 128 ఏమో 2 పవర్ 7, 625 ఏమో 5 పవర్ 4. సో ఈ సొల్యూషన్ లో మనం 128 ప్లేస్ లో 2 పవర్ 7 అని, అదే విధంగా 628 ప్లేస్ లో 5 పవర్ 4 అని రాస్తాం. సో యు హావ్ లాగ్ 2 పవర్ 7 మైనస్ లాగ్ 5 పవర్ 4. మళ్ళీ 2 పవర్ 7 లో 7 ఎక్స్పోనెంట్, ఎక్స్పోనెంట్ ని కోఎఫిషియెంట్ కింద రాస్తాం. అప్పుడు అది 7 లాగ్ 2 అవుతుంది. అదే విధంగా లాగ్ 5 పవర్ 4 లో 4 ఎక్స్పోనెంట్, 4 మళ్ళీ కోఎఫిషియెంట్ కింద కన్వర్ట్ చేస్తాం. దెన్ యు విల్ హావ్ 4 లాగ్ 5. సో యు హావ్ 7 లాగ్ 2 మైనస్ 5 లాగ్, సారీ 4 లాగ్ 5. ఈ విధంగా మనం ఎక్స్పాండ్ చేయొచ్చు. యాక్చువల్ ఇక్కడ కోఎఫిషియెంట్ 7, ఇక్కడ కోఎఫిషియెంట్ 4, ఈ రెండు ఈక్వల్ కాదు, లేదా కామన్ ఫ్యాక్టర్స్ కూడా లేవు. అందువల్ల ఇక్కడతో సొల్యూషన్ ఎండ్ అయిపోద్ది. అలా కాకుండా ఇక్కడ ఇక్కడ కోఎఫిషియెంట్ లో కామన్ ఫ్యాక్టర్ ఉంది అనుకోండి, ఆ కామన్ ఫ్యాక్టర్స్ మనం కామన్ చేసి సొల్యూషన్ ఇంకొక స్టెప్ ఎక్స్ట్రా రావాల్సి ఉంటుంది. లెట్ us మూవ్ ఆన్ టు ది నెక్స్ట్ ప్రాబ్లం. లుక్ ఎట్ దిస్. లాగరిథం ఆఫ్ x స్క్వేర్ y క్యూబ్
z power 4. So it is x square into y power 3 into z power 4. And the product of three factors lo undi. Product anna apudu manam em chestam individual logarithm rasi vaati madhyalo plus chestam endukante log x y to this is equal to log x plus log y. Aa logic prakaram idu em avutadi log x square plus log y cube plus log z power 4. Malli x square ki 2 exponent. So idi coefficient kind raayali appudu idi 2 log x avutadi. Malli y cube ki y exponent. ఈ 3 ని క్యూ ఐ మీన్ కోఎఫిషియంట్ కింద రాస్తే 3 log y అవుతది. సిమిలర్లీ ఇన్ ద థర్డ్ ఐ మీన్ థర్డ్ టర్మ్ యు విల్ హావ్ 4 log z. సో అల్టిమేట్లీ ద ఆన్సర్ ఇస్ 2 log x plus 3 log y plus 4 log z. సో ఈ ఎక్స్పోనెంట్స్ కోఎఫిషియంట్ కింద మారుతాయి, రైట్? లెట్ us మూవ్ ఆన్ టు ద నెక్స్ట్ వన్. log p స్క్వేర్ q పవర్ 3 డివైడెడ్ బై r. ఇందాక మూడు కూడా ప్రొడక్ట్ ఏ. ఇక్కడేమైంది p స్క్వేర్ ఇంటూ q క్యూబ్ ఉంది డివైడెడ్ బై r ఉంది. అంటే రెండు టర్మ్స్ కి ఏమో ప్రొడక్ట్ ఉంది, ఒక టర్మ్ ఏమో కోఎఫిషియంట్ లాగా. ఇప్పుడు మనం ఏం చేస్తాం అంటే ఫస్ట్ ఈ p స్క్వేర్ ఇంటూ q క్యూబ్ ని న్యూమరేటర్ కింద r ని డినామినేటర్ కింద కన్సిడర్ చేసాం అనుకోండి, ఇది log x / y లా ఉంది. అంటే log x - log y ఆ లక్కనిది log p స్క్వేర్ q పవర్ 3 - log r. ఈ విధంగా దీన్ని మనం కన్వర్ట్ చేస్తాం. అప్పుడు ఏమవుతుంది, ఇది మళ్ళీ ప్రొడక్ట్ p స్క్వేర్ ఇంటూ q క్యూబ్ ని xy లా ఉంది, log xy log x plus log y ఆ లక్కనిది log p స్క్వేర్ plus log q పవర్ 3 minus log r. మళ్ళీ p పవర్ 2 q పవర్ 3 ఈ రెండు కూడా ఎక్స్పోనెంట్స్ కోఎఫిషియంట్ కింద కన్వర్ట్ అయ్యని అనుకోండి, యు హావ్ 2 log p plus 3 log q minus log r. Right, so you have 2 log p plus 3 log q minus log r. చూడండి ఒక్కొక్క స్టెప్ కి ఒక్కొక్క ఫార్ములా వాడాం. ఉన్నాయి 3 స్టెప్స్ ఏ, కానీ 3 స్టెప్స్ లోనే 3 ఇండివిడ్యువల్ ఫార్ములాస్ మనకి అవసరమైన ఈ ప్రాబ్లం లో. కొన్ని కొన్ని ప్రాబ్లమ్స్ లో అలా అవసరం అవుతూ ఉంటాయి, కొన్ని ప్రాబ్లమ్స్ లో స్టెప్స్ ఎక్కువ ఉండి ఒకే ఫార్ములా తో మనకి ప్రాబ్లం సొల్యూషన్ వచ్చే సందర్భాలు కూడా ఎదురవుతా ఉంటాయి. రైట్, లెట్ us మూవ్ ఆన్ టు ద నెక్స్ట్ ప్రాబ్లం. లాగరిథమ్ ఆఫ్ స్క్వేర్ రూట్ ఆఫ్ x క్యూబ్ by y square. ఇక్కడ చూడండి x power 3 by y power 2 ఉంది, మళ్ళీ మొత్తానికి స్క్వేర్ రూట్ ఉంది. స్క్వేర్ రూట్ అంటే ఇంతకు ముందు కూడా మనం చెప్పుకున్నాం, స్క్వేర్ రూట్ ని పవర్ లో రాసాం అనుకోండి ఏమని రాయాలి, పవర్ 1/2 అని రాయాలి. సో ఇన్ ద ఫస్ట్ స్టెప్ విల్ రైట్ ఇట్ యాజ్ log x cube by y square whole power 1/2. సో ఈ మొత్తం లాగరిథం రాయబడింది టర్మ్ అనుకుంటే ఈ మొత్తానికి పవర్ 1/2 ఉంది. సో ఈ 1/2 ని మనం కోఎఫిషియంట్ కింద కన్వర్ట్ చేస్తాం, log x పవర్ m ఈజ్ ఈక్వల్ టు m log x కాబట్టి. సో మనకి ఏమవుతుంది అప్పుడు 1/2 ఇంటూ log x క్యూబ్ బై y స్క్వేర్ అయింది. మళ్ళీ x క్యూబ్ బై y స్క్వేర్ log x y y లా ఉంది, log x బై y ఈజ్ ఈక్వల్ టు log x - log y. అప్పుడు x క్యూబ్ కి లాగరిథం రాయాలి, ఈ y పవర్ 2 కి లాగరిథం రాయాలి. ఆ రెండు లాగరిథమ్స్ మధ్యలో మనం ఏం పెట్టాలి అప్పుడు, మైనస్ పెట్టవలసి ఉంటుంది. సో 1/2 ఇంటూ log x పవర్ 3 మైనస్ లాగ్ వై పవర్ 2. చూడండి జాగ్రత్తగా గమనించుకోండి స్టెప్స్ ఎలా రాస్తున్నాము, ఇది ఒకే టర్మ్ కాబట్టి 1/2 ను ఒకసారి రాసి వదిలేసాం. ఇక్కడ 2 టర్మ్స్ వచ్చినప్పుడు మనం బ్రాకెట్ పెట్టవలసి ఉంటుంది, ఎందుకంటే ఈ 1/2 లాగ్ ఎక్స్ క్యూబ్ కి కోఎఫిషియంటే మైనస్ వై స్క్వేర్ కి కూడా కోఎఫిషియంటే. ఇక్కడ మళ్ళీ ఎక్స్ పవర్ 3 కి కోఎఫిషియంట్ ఉంది, దీన్ని మళ్ళీ ముందరికి తీసుకురావాలి. అప్పుడు 3 లాగ్ ఎక్స్ అవుతుంది, 2 లాగ్ వై కూడా అవుతుంది. సో యూ హ్యావ్ 1/2 ఆఫ్ 3 లాగ్ ఎక్స్ మైనస్ 2 log y. ఈ విధంగా మనకి ఏ ప్రాబ్లమ్స్ ఇచ్చినప్పటికీ కూడా లాగరిథమ్స్ ని యూస్ చేసి చాలా సింపుల్ గా మనం సాల్వ్ చేయొచ్చు. రైట్, దిస్ ఇస్ యువర్ అసైన్మెంట్ ఫర్ టుడే. ఇవాళ చేసినటువంటి క్వశ్చన్ నెంబర్ 3 క్వశ్చన్ నెంబర్ 4 ఈ రెండింటిని బేస్ చేసుకుని నేను ఒక కొన్ని ప్రాబ్లమ్స్ ఇచ్చాను, యాక్చువల్ గా 6 ప్రాబ్లమ్స్. యూ సాల్వ్ దీస్ ప్రాబ్లమ్స్ అండ్ పోస్ట్ ద ఆన్సర్స్ టు మీ యాజ్ ఎర్లీ యాజ్ పాసిబుల్. థ్యాంక్ యూ.